พี่น้อง มื้อนั้นข้อยเห็นหัวหน้าบูธจักรพันธ์ลำเพลินว่าลาวสิไปยามผู้เฒ่า 85 ปี เอ๊ะ ลาวสิไปยามผู้ใดน้อ ว่า ลาวว่าจั่งซี้ล่ะ ตอนนี้ผมกำลังเดินทางไปพื้นที่อำเภอพรเจริญ จังหวัดบึงกาฬ เพื่อไปมอบของช่วยเหลือคุณยายอายุ 85 ปี อาศัยอยู่คนเดียวไม่มีไฟฟ้าใช้ ว่าซั่นว่า ลาวไปช่วยเหลือผู้เฒ่าผู้ตกทุกข์ได้ยากหรือซะใดเนี่ยพี่น้อง 85 ปี บัดนี้น้อยบ่ทันโดนข้อยก็เห็นลาวไปถ่ายคลิปคู่กันกับอีแม่โสวัด ซุมเจ้าฮู้จักอีแม่โสวัดบ่ โอ้ ที่ถ่ายคลิปกันกับอันบิ๊กอี้ศรีนวลดีๆ นั่นแหม เว้าอีหยัง นะคะ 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 ดีๆ นั่นแหม ลาวซื่อๆ เป็นสาวสอง อายุ 85 ปีแล้ว ว่าต้องหลายคนเว้าประวัติให้ฟังนะพี่น้องเอ้ย บัดนี้เว้าอีหยังก็เว้าแบบไทบ้านซื่อๆ น่ะนะ บิ๊กอี้ถ่ายออกมา โอ้ย ตลกโปกฮา คือเว้าแบบไทบ้าน เว้าแบบไม่มีมายา พูดแบบไม่ได้เตรียมตัวนะพี่น้องเอ๋ย แล้วก็ถ่ายแบบว่าเรียวๆ ไทม์เลย บิ๊กกี้ศรีนานวลน่ะพี่น้องเอ๋ย มื้อนั้นถ่ายคลิปบอกว่า อันบิ๊กกี้เป็นผู้ถ่ายเนาะ อันให้ขอเข้าหัวหน้าบูธอะ บูธประพันธ์ หัวหน้าบูธประพันธ์ ว่าซั่น บ่ว่าบูธจักรพันธ์นี่ บูธประพันธ์ ขอเข้าแหน่นะคะ นะคะ ขอเข้าจักสอบแหน่นะคะ ว่าซั่น คือสิแม่นหัวหน้าบูธเห็นคลิปนี้พี่น้องเอ๋ย ก็เลยพากันขนเข้ามาให้ บ่แต่ว่าเข้าซื่อๆ โอ้ย ของใช้ไม้สอยหลายอันพันอย่าง ขนมาให้พี่น้องเอ๋ย พระเอกบูธจักรพันธ์มาเยี่ยมคุณยายโสวัดนะคะ นะคะ ความสุขของผู้ให้ รอยยิ้มของผู้รับ ขอส่งต่อบุญให้แฟนคลับ FC ว่าซั่น บรรดา FC ก็สนับสนุนมากก็หลายพี่น้องเอ๋ย หัวหน้าบูธก็ใจดีให้ แล้วบัดนี้ทีมงานซานเล่าก็มาหลายผู้หลายคน บิ๊กกี้ศรีนานวลก็มา แล้วก็มาขอบคุณพี่น้องซานเล่า ขอบคุณหัวหน้าบูธที่เอ็นดู คุณแม่โสวัด พะนะว่า แม่โสวัดนี่ ถ่ายคลิปกับบิ๊กกี้หลายคลิปเติบ แล้วก็ปัง ปังหลายคลิปพี่น้องเอ๋ย บัดนี้นี่ก็ ตอนนั้นก็พากันไปถ่ายมิวสิกวิดีโอเด้ กับบิ๊กกี้ศรีนานวลล่ะพาไปถ่ายมิวสิกวิดีโอของโจ๊กมาริโอ พี่น้องเอ๋ย ถ่ายคู่กันกับแม่ส้นสำลี กับแม่หยือ ที่ผู้ติดตามลาวหลายๆ นั่นน่ะ คนดังทางโซเชียลเด้อ แม่โสวัดนี่เด้อ หัวหน้าบูธมายามแล้วพี่น้องเอ้ย หัวหน้าบูธก็เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ชั่วมื้อนั้นแสดงอยู่ใกล้ๆ นั่น อยู่แถวๆ นั่น ก็เลยมายามแม่โสวัด พะนะว่าเคยมาแล้วรอบหนึ่ง รอบนี้ก็เลยมาอีก คิดฮอดแม่โสวัด พะนะว่านั่นน่ะ โอ้ย ดีใจนะแม่โสวัด พระเอกใหญ่ พระเอกดัง เจ้าของวงผู้บริหาร มายามฮอดเฮือนฮอดซาน แล้วก็สาธุบุญนำหัวหน้าบูธจักรพันธ์ลำเพลิน มาทำบุญกับคุณแม่โสวัด สาวสอง 85 ปี พี่น้อง ชีวิตลาวนะ โอ้ย ต้องไปฟังจากคลิปบิ๊กกี้ศรีนานวลเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ